ก็ขอยกมือ 10 นิ้ว กราบนบนอบน้อมยังพระติรัตนแก้วเจ้าตังสามประก๋าน อันมีพระพุทธ พระธรรม พระสงฆ์ อันเป๋นสรณะตี้เปิ้งตี้เคารพนับถือ อันสูงสุดในจีวิต กราบคารวะแตบไต้ไหว้สา ปุญญาปารมีธรรม พระเดชพระคุณหลวงปู่ พระเทพโกศล ตี้ปรึกษาเจ้าคณะภาค 7 เจ้าอาวาสวัดศรีโสดา พระอารามหลวง ตำบลสุเตพ อำเภอเมือง จังหวัดเจียงใหม่ พระเดชพระคุณหลวงป้อต้านเจ้าคุณพระเทพปริยัติ เจ้าคณะจังหวัดเจียงใหม่ เจ้าอาวาสวัดเจ็ดยอดพระอารามหลวง ตำบลจ๊างเผือก อำเภอเมือง จังหวัดเจียงใหม่ ตลอดจ๋นพระมหาเถรานุเถระ เจ้าคณะพระสังฆาธิการ ภิกขุสงฆ์ สามเณร จุ๊ต๋นจุ๊องค์ โดยความเคารพ ขอเจริญสุขเจริญปอน ป้อออกแม่ออกศรัทธานาบุญตี๋นจองห้องวัด จุ๊หนุ่มเฒ่าจายญิง ขอน้อมต้อนฮับทุกท่านเข้าสู่รายก๋านมรดกธรรมกำเมือง ตางสถานีวิทยุกระจายเสียงพระพุทธศาสนาแห่งชาติและสังคม คลื่นพระพุทธศาสนาและวัฒนธรรม คลื่นพระพุทธศาสนาและจริยธรรม ส่งสัญญาณออกอากาศจากสถานีวิทยุวัดฝายหิน ตำบลสุเตพ อำเภอเมืองเจียงใหม่ จังหวัดเจียงใหม่ สถานีวิทยุคลื่นพระพุทธศาสนาและจริยธรรม ในความอุปถัมภ์ของมูลนิธิพระบรมธาตุเจ้าดอยสุเตพ กระจายเสียงในระบบคลื่นความถี่ FM 96.0 เมกะเฮิรตซ์ สถานีวิทยุบริการสาธารณะ วิทยุ CM 77 วิทยุอินเทอร์เน็ตล้านนา สถานีวิทยุคลื่นพระพุทธศาสนา วัดหนองก๋าย ตำบลสันป่ายาง อำเภอแม่แตง จังหวัดเจียงใหม่ สถานีวิทยุคลื่นพระพุทธศาสนา จังหวัดเจียงฮาย ตลอดจ๋นวิทยุชุมชนเสียงต๋ามสายหอกระจายข่าว ต๋ามวัดวาอารามต่างๆ พร้อมกั๋นนี้ยกมือ 10 นิ้ว กราบถวายก๋านต้อนฮับ และเจริญปอนต้อนฮับ ครูบาอาจ๋ารย์ต้านเจ้า ภิกขุสงฆ์องค์สามเณร ตลอดจ๋นป้อออกแม่ออกศรัทธานาบุญ ตี้ได้เข้ามาติดต๋าม ฮับชม ฮับฟัง ตางสถานี ไลฟ์สดเฟซบุ๊กไลฟ์ของสถานีมรดกธรรม วัดวังสิงห์คำ ตลอดจ๋นตางทีวีวัดฝายหิน ตางยูทูบ ตาง 104 ธรรมะคลายเครียด และหน้าจอเฟซบุ๊กไลฟ์ของญาติโยม FC แฟนรายก๋านทุกท่าน รายก๋านนี้ดำเนินโดยเกล้ากระผมอาตมภาพ พระครูวิสิทธิ์ ศิลาภรณ์ เจ้าคณะตำบลป่าแดด เจ้าอาวาสวัดวังสิงห์คำ ตำบลป่าแดด อำเภอเมืองเจียงใหม่ จังหวัดเจียงใหม่ เป๋นผู้ดำเนินรายก๋าน ก็จะได้น้อมนำเอาธรรมะสาระธรรมกำสอนแบบปื๊นบ้านล้านนา ฮักษาฮีตฮอยมรดกธรรมกำเมือง ฮักษาภาษาท้องถิ่น ภาษาล้านนาเมืองเหนือ เปื้อบ่หื้อมันสาบสูญหายไป ปะกั๋นวันนี้อากาศก็เย็นแล้วเน่อ ปี๋นี้ฮู้สึกว่ามันจะมานัก น้ำก็นัก ฝนก็นัก หนาวก็ถ้าจะนักอยู่เน่อ ก่ำลังแจะแหะเดือนยี่แฮมมานี่ เริ่มจะเย็นๆ แต่ก็มีก๋านเปลี่ยนไปบ่แน่ ธรรมชาติ มีก๋านเปลี่ยนแปลงได้ บางเตื้อหนาวมาหน้อย ฟั่งไปซื้อผ้านวม ฟั่งไปซื้อชุดเสื้อกั๋นหนาวมาใส่ ได้วันสองวันฮ้อนแล้ว แต่หนาวถ้าเป๋นในตั๋วเมืองก็คงบ่เต้าใด หมอกปะทัง หมอกปะฮ้ายปะดี แต่ถ้าต๋ามชานเมือง ต๋ามชนบท หรือว่าต๋ามใก้เขาใก้หยังนี่ก็จะเย็นหน้อย จะหนาวหน้อย แต่เปิ้นบอกว่าปี๋นี้คงจะหนาวกว่าปี๋ก่อนอี้นะ อันนี้ต๋ามตี้เปิ้นว่าเน่อ เขาว่ามา เราก็ว่าไป แต่จะเท็จจริงจะใด ก้อยติดต๋ามผ่อสถานการณ์กั๋นไป จะใดก็ต๋าม วันนี้ก็ขอหื้อเป๋นวันแห่งความสุขของทุกๆ ท่านเน่อ ในช่วงนี้ก็ฮู้สึกว่าสถานการณ์ต่างๆ ก็จะดีขึ้นมาเป๋นลำดับ โดยเฉพาะตางโรคระบาด โรคภัยไข้เจ็บ ก็เริ่มจะซ่างซาไป ก๋านประกอบสัมมาอาชีพ ก๊าขายต่างๆ ก๋านลายล่องต้องเตียว หรือว่าเปิ้นฮ้องหยังก็ ก๋านท่องเที่ยว ก็คงจะเริ่มฟื้นขึ้นมาละ เริ่มจะดีขึ้น ต๋ามตี้ได้สังเกตผ่อ อย่างปี๋นี้ลอยกระทงตี้ผ่านมา ก็ปี้น้องญาติโยมศรัทธาก็ม่วนงันสันเล้ากั๋น แอ่วกั๋นพ่อง ได้เปิดหูเปิดต๋า ได้คลายเครียด คลายเหงา หลังจากตี้เศร้าโศกากั๋นมา 2 ปี๋ป๋าย เพราะ พี่โควิดมา แต่จะใดก็ต๋าม จะไปเมาไปฟั่งประมาทเน่อ ไปอยู่ในตี้ชุมชน ไปอยู่ในตี้คนหลาย ก็ระมัดระวัง ใส่หน้ากงหน้ากากกั๋นไป แต่ถ้าอยู่บ่หลาย อยู่ต๋ามบ้านต๋ามจ้อง เฮาก็ถอดออกได้ละ เพราะว่าต๋อนนี้เปิ้นก็ปลดปล่อยไป ก็ด้วยความเป๋นห่วงจากตุ๊ลุงในวังเน่อ เป๋นห่วงญาติโยม ญาติโยมก็เป๋นห่วงตุ๊เจ้าพระนาย ตุ๊เจ้าพระนายก็เป๋นห่วงญาติโยม เพราะเราต่างอาสะเปิ้งอาศัยกั๋น ศรัทธาญาติโยมมีกิ๋นมีใจ๊อยู่สุขสบาย วัดวาอารามก็พลอยได้รับผลไป แต่ถ้าญาติโยมศรัทธาเดือดฮ้อน วัดก็ได้รับผลกระทบ ฉะนั้นก็เป๋นก๋ำลังใจ๋กั๋นไป วันนี้ก็มาฟังกั๋นต่อในเรื่องราวของนางมโนรา ปิ่นแก้ว เตสน์เตสนาก่อนเดี๋ยวนี้ไปแล้วก็ห่างหายไป วันนี้ก็มาฟังกั๋นต่อในผูกถ้วนตี้สี่ ขอบพระคุณ อนุโมทนาบุญกับโยมป้อเลี้ยงธนวัฒน์ โยมแม่เลี้ยงทัศน์พิชา สุสิงห์คำเน่อ ต้านเจ้าเป๋นรัตนอุบาสกอุบาสิกา เป๋นเจ้ามูลศรัทธาปู๋จากั๋นเตสน์กั๋นธรรมกั๋นนี้ตวย ร่วมถวายกั๋นเตสน์กั๋นละ 2,000 2,000 3,000 5,000 บ่ฮู้มันนะ ต๋ามนาบุญเปิ้น แต่ก็บ่ต่ำกั๋นละ 2,000 ก็ขอบคุณอนุโมทนากับป้อเลี้ยงธนวัฒน์ แม่เลี้ยงทัศน์พิชา สุสิงห์คำตวย ส่วนญาติโยมตังหลาย ใผจะมีเจตนาปู๋จาก็ปู๋จา มีก็แล้วไปเน่อ บ่ได้จ๋ำเพาะเจาะจง บ่ได้ก๋ำหนดกฎเกณฑ์ สุดแล้วแต่ แล้วก็อนุโมทนาบุญขอบคุณกับโยมป้อเฒ่าพงษ์ แม่เฒ่าบัวเงิน ปี้อ้ายพลตรี ปี้แสงสา อันนี้ก็เช่นเดียวกั๋น โดยเฉพาะโยมป้อเฒ่าแม่เฒ่า เปิ้นจะหยอดกั๋นธรรม หยอดกั๋นธรรมวันละบาท 2 บาทพ่อง 5 บาท 10 บาท บ่ฮู้มันนะ ก็เอามาตาน ก็ขอบคุณตวย หลายๆ ท่านตี้ทำเช่นนี้ ขอบคุณอนุโมทนาบุญเน่อ เรื่องราวของนางมโนรา ปิ่นแก้ว ในต๋อนตี้แล้ว ก็ได้ลำดับลำดามาเถิงตี้ป้อพญาอติจะวงศา แห่งเมืองอุตรนคร ได้อุตราจาภิเษก ตี้จะยกเอาสุทธนะ หรือว่าโพธิสัตว์เจ้าสุทธนะ ขึ้นนั่งแต้น บัลลังก์ เป๋นป้อบ้านป้อเมือง เป๋นเจ้าบ้านเจ้าเมือง แตนเมืองอุตรนครก็เป๋นเมืองตี้อุดมสมบูรณ์พูนสุข โดยเหตุว่าเจ้าบ้านเจ้าเมืองเป๋นผู้มีศีลมีธรรม นำศีลธรรมกำสอน หลักธรรมกำสอนมาประพฤติปฏิบัติ บ้านเมืองก็สงบสุขร่มเย็น ไพร่ฟ้าประชาราษฎร์ก็มีความเป๋นสุข อันเนี้ยถ้ามีศีลมีธรรม ศีลธรรมอยู่ตี้ไหนความชุ่มฉ่ำจุ่มเย็นจะเกิดขึ้น เพราะว่าเฮาเจ้าข้าตังหลาย นับตั้งแต่ในสถาบันครอบครัว ครอบครัวไหน บ้านใดจองใด ป้อแม่มีศีลมีธรรม ลูกเต้ามีศีลมีธรรม ครอบครัวนั้นก็จะมีความอบอุ่น มีความสุข แล้วก็ในต๋อนตี้แล้วก็ยังมีเมืองแหมเมืองนึ่ง จื้อว่าเมืองปัญจนคร ตี้เมืองปัญจนครนี้ พญาเจ้าเมืองก็คือพญานันทราช พญานันทราชนี้ตรงกั๋นข้ามกับป้อพญาทิจะ คือเป๋นพญาเจ้าเมืองตี้บ่มีศีลบ่มีธรรม มีแต่คลุกเคล้าเล้านารีหมู่นี้เป๋นต้น บ้านเมืองก็ฮ้อนฮ้าย ไพร่ฟ้าประชาราษฎร์ก็บ่มีความสุข เพราะเหตุเจ้าบ้านเจ้าเมืองบ่มีศีลมีธรรม เรื่องราวของมโนราปิ่นแก้วจะเป๋นจาใด เจิญจวนญาติโยมศรัทธานาบุญตังหลาย ได้ติดต๋ามฮับฟังกั๋นในผูกถ้วนตี้สี่ เป๋นลำดับไป ณ โอกาสบัดนี้ นะโมตัสสะ ภะคะวะโต อะระหะโต สัมมาสัมพุทธัสสะ ปัญจลานกรา จาตกะกาละโต ทุกขเวทนัง ละภิตวา ปะหุจุเร สะมาเนวะนัง นกรานิคคมันติ สาธะโว ดูราสะปุริสะตังหลาย ตังญิงจายมวลหมู่ อันพร้อมนาอยู่ฟังธรรม จุ่งดาจ๋ำติดต่อ อย่าหื้อขาดข้อบทใด จักไขกล่าวจี๊ หื้อฮู้ถี่ต๋ามมีบัดนี้แลนา เตจะนา อันว่าคนตังหลายมวลหมู่ อันมีอยู่ปัญจลนคร ต่างอาทรโศกเศร้า เหตุว่ากั๋นข้าวอยากน้ำ อาหารเสี้ยงซ้ำวำวาย ตุ๊กข์ยากหลายเหลือแหล่ บ่เว้นแว่คนใด โจรมารภัยห้าวหาญ ต่างตื้นญาติจิงกั๋น ไล่แตงฟันผาบสู้ บ่ฮู้เป๋นภัย กั๋นคนใดอาจกล้า บ่มีภัยมาตาต่อจน ส่วนหมู่คนใหญ่น้อย อันแลงตกถอย อาจตกถอยถอยหนี ตุ๊กข์เคืองขีลำบาก ก็หนีจากเมืองตน ดันไพศาลป่ากว้าง ข้ามต้าตางดงไพร ไปอาศัยแหล่งหล้าแห่งเมืองเจ้าฟ้าอาทิจวงศา มีนำนาหลายหลาก คือมีมากเป๋นแสน เต๋มเขตแดนกว้างใหญ่ ต่างสมมักใฝ่ใจ๋หมาย เหตุข้าวน้ำหลายบ่ผ่อน มีจุบ่อนอาณา บ่เคืองกาตำก้อย อยู่จื้นจ้อยคืนวัน ดังกำไขปัน แต่ไทยสอนบอกไว้จะไข ว่าน้ำเย็นหนาย ป๋าก็ไหลหลั่งคอ น้ำไหนฮ้อน ป๋าไป้หนี ดังเต๊าปุรีนั้นเล่า ผู้เป๋นเก๊าจาวเมือง กั๋นมีศีลเรืองบ่ขาด บ่ประมาทตังธรรม เว้นตางดำกู้เจื้อ ใจ๋ใฝ่เอื้อตางดี จาวปุรีไพร่น้อย อยู่จื้นจ้อยเจยบาน สุขสำราญข้ามเจ๊า กั๋นเต๊าเจ้าเมืองใด บ่มีศีลใสห้าแปด มากดแขวดฮักษา เมืองนั้นนาย่อมเอาไม้จุมไพร่ไต้เครื่องขี ตุ๊กปามีไม่เอาได้โศกเศร้าเครื่องกา จุมศรัทธามวลหมู่จงพร่ำฮู้ต๋ามธรรม ฟังแล้วจ๋ำจื้อไว้ว่าคนโลกไต้ญิงจาย บ่มีกั๋นผู้ใดหมายกดแขวด มีศีลห้าแปดฮักษา เอาธรรมมาจ่องหอย เตียนย่อมบ่ต่ำก้อยอันใด ได้สุขในจาตินี้ ดังกล่าวจี้ไขปัน ก๋านดับขันธ์มวยมางจากโลกกว้าง หน่อเมืองคนนา ย่อมเอาต๋นไปเกิดตี้ผาเสริฐเกษมศรีเจริญนา โสราจา อันว่าพญานันตราช ผู้เฮาหากอธรรมกั๋นหนานำ ฮู้ข่าวว่าคนเฒ่าเฒ่าญิงจาย ต่างผันผายสะสู่หนีไปอยู่แดนไก๋ ก็มีใจ๋โขดกล้าแก่ไพร่ฟ้าจาวเมือง ใจ๋ขี้เคืองบ่แล้ว ก็เรียกอำมาตย์แก้วต่างต๋าม เข้ามาหาต้าวราชแล้ว โอกาสกำไปว่าเป๋นสันใดนั้นไส้ คนน้อยใหญ่ปุรีปากั๋นหนีไปสู่ในตี้อยู่เมืองเขา เมืองก็ปอกเหงาป่าหมองเป่า บ่มีคนหนุ่มเฒ่าญิงจายนั้นจา เมื่อนั้นอำมาตย์เก๊าผู้ใหญ่ก็น้อมไหว้ทูลสา ว่าข้าแด่มหาราชเจ้า ต๋นเป๋นเก๊าปุรี เหตุเจ้าเมืองหนีไปนา ไปอยู่กับเจ้าฟ้าอติจวงศา เหตุขงพระลาเต้าเจ้าบ่หม่นเศร้าหมองขี ข้าวเปือกก็มีหลายหลาก ข้าวสารก็มีมากเหลือต๋า คนนานายากไร้บ่ห่อนได้ซื้อกิ๋น จารสดินและน้ำดีพร้อมพร่ำเสมอกั๋น เหตุฝนผันย้อยหยาดตกบ่ขาดสุดปี๋ ลูกไม้มีหลายแหล่ เงินคำแพร่เหลือหลาย คนญิงจายถ้วนหน้าต่างได้ก๊าขายของพ่องก็ปอง ฝ้ายหูกพ่องก็ปลูกครัวยากระตำนา และไฮ่มีพร้อมไขว้หลายอัน เขาปากั๋นบ่คร้านยังก๋านจุดันมวลมี ต่างขยันดีจุผู้ จึงได้อยู่เจยบาน แถมประก๋านนึ่งใส่เมืองต๊าวไท้ปุรี ยังมีโบกขรณีใหญ่กว้าง มีสัตว์อยู่สร้างนำหน้า จุมปู๋ป๋ากุ้งนิว ล่าสอดเสียวจมฟอง ในสระหนองนั้นเล่า มีนาคอยู่เฝ้าฮักษา จื้อว่าจุมปูจิตาเต๊าราช โดยเตจะอาจฤทธีของปุรีเต๊าไท้ บ่หมาดไหม้เคืองเข็ญ แผ่นดินเย็นทั่วห้อง ฝนตกต้องสุดปี๋ ข้าวน้ำมีบ่ขาด ประชาราษฎร์ญิงจายต่างพลันพายไปไก๋ นบน้อมไหว้ปู๋จา ยังนครา นานเล่า เมืองเต๊าเจ้าหอใจ๋ จิ่งเรืองไร้จื้นยาว พับแผ่นดาวปุรี ในน้ำมีปูป๋า ในต้งนามีข้าว คนหนุ่มเฒ่าเย็นใจ๋ บ่มีภัยเอามา ได้ยากไร้เหมือนเมืองเฮา เขาจึงกวงเมา ไปสู่ละเมียงอยู่เย็นบอย เป๋นดั่งปอยอันห่าง เมืองปอว้างมองผ่านแลนา เมื่อนั้นเต๊าผู้บานนันตราชก็ถามอำมาตย์เตียมใจ๋ว่า จักเยียะสันใด นั้นไซร้หื้อนาคเต๊าไท้วำวาย หื้อคนญิงจายมวลหมู่ปิ๊กปอกมาสู่เมืองเฮา ดั่งปิ้นเต๊าแต่ก่อนบ่หื้อหย่อนสักอันนั้นจา เมื่อนั้นอำมาตย์เตียมใจ๋ผู้ใหญ่ก็น้อมไหว้ทูลสา ว่าข้าแด่มหาราชเจ้า อันว่านาคตั๋วนั้นเล่าอาจกล้า บ่อาจจักฆ่ามันต๋าย เหตุเตจะมันหลายเหลือแล บ่อาจแป๊ตั๋วมันดั่งข้ากึ๊ดหันนานเล่า ควรพญาเจ้า ป่าวฮ้องไปทั่วห้องปุรี ว่าผู้ใดมีมนต์เวทศาสตรเปตคาถา จักอาสาผาบได้ยังนาคใหญ่บาดาล เงินคำขันผ้าผ่อนจักยื่นตอน ยอปันเป๋นรางวัลบ่จ๊า ต๋นเจ้าฟ้านันตราช ฟังอำมาตย์ทูลสาร ก็มีใจ๋บานบ่เศร้า จึงหื้ออำมาตย์เก๊าเตียมใจ๋รีบเร็วไว อย่าจ๊าบอกไพร่ฟ้าบัดเดี่ยว อำมาตย์เร็วไวว่องรีบป่าวฮ้องจะคาย สัญญาไปโอกาสประชาราษฎร์ญิงจาย กั๋นฮู้ก๋ำหนดหมายบ่จ๊า ก็รีบเฉพาะหน้ามาสู่ในตี้อยู่โรงก๋าน เสียงเนืองนันอดเอาเต๋มตั๋วเต้า โฮงหลวงคนปันปวงใหญ่น้อย กั๋นเขาฮู้ถ้อยกำหมายต่างกลัวต๋าย มวยมางตี้สละกว้างวังทาน กลัวนาคบันดาลบาดาลเกี่ยวกอด บ่ได้รอดคืนมา ตี้นั้นนา ยังมีพราหมณ์ผู้เฒ่ามาก้มเกล้าอภิวาทนา ว่าตั๋วแห่งมันองอาจมี 10 ปราสาทคาถา ขออาสาไปฆ่าตัดหัวนาคราบาดาล เต๊าผู้ปานนันตราช ฟังพราหมณ์โอกาสจะไข ก็มีใจ๋จื้นจ้อย จะกล่าวถ้อยว่าดีดี แล้วใค่ว่าตี้โอกาสหื้ออำมาตย์เตรียมใจ๋รีบเร็วไว ตกแต่งยังของปิ๊มแป๋งปู๋จาหื้อพราหมณา อย่าจ๊าอำมาตย์กล้าผู้ใหญ่ก็รีบแต่งไว้ บัดเดี่ยวก็มีหั้นแลนา กันกาละควรมาไขว้พราหมณ์ผู้ใหญ่บาปนา ก็จะอำลาเจ้าฟ้าสะปายดาบกล้า เตรียมใจ๋ตั้งของใจ๊หลายอัน ลงหอจันทร์ผาสาทรีบไววาดเตียวตาง ดันดงขวางซื่อนา บ่แวะกว่าไปใด เข้าดงไพรจะใจ๋ ข้ามดอยใหญ่ผาจันทร์ ได้ 20 วันบ่เศษ ก็รอดสู่เขตสีมา แห่งเต๊าอาทิจวงศา ยศอาจยามตะวันปาดไปดอย จักลับเหลี่ยมน้อยหินผา พราหมณาผู้เฒ่าเตียวไต่เต้า หิวแรงอดใจ๋แข็งเตียวสอด ก็ไปรอดหนองน้ำอันกว้างล้ำสุดต๋า จุมบุปผาดวงดอกมีตุ๊กขอกใหญ่ๆ พราหมณ์ก็เตียวไปตี้ไกลฮิมฝั่งแม่น้ำใหญ่ทาลา พราหมณาก็มาเกิดพร่ำว่าหนองนี้นา ตี้มีพญานาคใหญ่บาดาลอันเต๊า ผู้บานนันตราชหื้อกู้มาปะตะปาดฟันคอ เอาหัวนาคสบตั๋วนี้ไปสู่ตี้ปุรี ลางวันมีบ่ไร้ กูจักได้บัดเดี่ยว มันคะนิ่งเหลียวคะค้อย ก็มีใจ๋จื้นจ้อยเจยบาน ก็เอาครัวขานเครื่องใจ๊วางปื๊นไม้เฟยหนา แล้วพราหมณาบาปใบ้ก็นุ่งผ้าใหม่ผืนขาวสมเปิ้งเป่า สะอาดแล้วเอาผ้าปาดเหนือบ่ากั๋นจักว่าปู๋จา ก็เอาบุปผาดอกไม้วางใส่ไว้เหนือขัน รีบเร็วปันก้มเกล้าระนึกเถิงกูณเจ้าอาจ๋ารย์แล้ว สวาดมนต์คาถาวิเศษ สาตรเปตคาถาอันเฮียนมา แต่ไท้แล้วเป่าใส่ลงหนอง โดยใจ๋ปองหยาบจ๊า หมายเอาหัวนาคราบาดาล ไปหื้อผู้บานต้านเต๊า ผาบแผ่นดาวปัญจลนครนั้นแลนา ตัสมิง คะเน ในขณะนั้นเล่า กั๋นว่าพราหมณ์บาปเศร้าปาลา สวาดคาถามนต์เวทเป่าลงเขตสระนอง น้ำก็มาตี้ฟอง ปุ่มเปือกเฟือนยะเยือกไปมา น้ำขุ่นนำนา ก่ำเศร้า ไปตั๋วเต๊า มหานาที พราหมณ์กาลีหยาบจ๊า หมายจักฆ่าพญานาค ตัดหัวลากเอาไป เต๊าหมายใจ๋ใคร่ได้รางวัลไว้กับตั๋ว บ่ฮู้กลัวยังบาป แม่นว่าพราหมณ์กล้าหยาบปาลา จักสวาทคาถาวิเศษ ตั้งมนต์เวทเปียงใด น้ำจักเฟือนไหวยะยั้น ตี๋ฟองปั่นไปมา ก็ยังบ่นา ผาบได้ยังนาคใหญ่บาดาล เหตุว่ามนต์คานกุณใหญ่ บ่ได้ใส่ตั๋วยา อันมีในดงหนาป่าเศร้า กันพราหมณ์ผู้เฒ่าคะนิงหมาย ก็รีบผันพายบ่จ๊า เข้าไปสู่ป่าดงนา เปื้อแสวงหายาดี ต๋ามดงรีป่าไม้ ก็มีหั้นแลนา ตัสมิง คะเน ในขณะนั้นเล่า นาคราชาเจ้าบาดาล พงสำราญอยู่แล้ว ในผาสาทแก้วปุรี กันต้องมนต์ดีนั้นไส้ แห่งพราหมณ์บาปใบ้ปาลา ก็มีก๋ายาเอาฮ้อน นักหน่วงค่อนเหลือหลาย เต้าคะนิงหมาย กึ๊ดใฝ่ว่าบ่ลางคนน้อยใหญ่โลกี กึ๊ดบ่ดีหยาบจ๊า ป่องจักฆ่าตั๋วกู หรือจุมป๋าปูเต่า น้ำจักเข้พร่ำมังกร งูเงือกงอนกว่า งูเงือกงอนงอดเงี้ยว อันล่าสอดเสียวไปมา ใจ๋ปาลากระหยาบ จักมาผาบตั๋วเฮา หื้อมองเหงาเอาไม้ หื้อเฮาได้เคืองกา นาคราชากึ๊ดแล้วก็กลาดแคล้วผายผัน จากหอจันทร์ตี้อยู่ ออกมาสู่เมืองคน ก็เนรมิตต๋นบ่จ๊า เป๋นดั่งคนโลกลามนุษย์สา มีก๋ายาบ่เศร้า เป๋นดั่งเต๊าเจ้าปุรี แล้วนั่งอยู่ดีตี้จิ่มข้างหิมสระกว้างวังธาร ก็มีหั้นแลนา ตี้นี้จักวรรณนาจ๋าเล่าเถิงพรานป่าเศร้าจื้อปุตตะกา มีเก๊กหาบ้านจองอยู่เขตห้องดงรีแห่งภูมิ ต้านเต๊าอาภาพแผ่นดาวอติจวงศา อันว่าพรานดงนานั้นใส่เซาะสอดไล่กว่างฟาน กั๋นด้านดงดานสอดลาก็มาหัน ก็หันสัตว์ป่าดงไพร ก็สงสัยแต่เล่าว่าสัตว์ป่าเศร้าดงตัน ดั่งตังวันแต่ก่อนก็มีบ่ผ่อนเหลือหลาย วันนี้หายกว่าจ้อย พรานกึ๊ดถ้อยในใจ๋ว่าบ่ใก้ไก๋ไปนา ยังมีสระกว่าใหญ่กว้าง ย่อมมีสัตว์อยู่สร้างนำนา ควรใก้กล้าไปผ่อหื้อแจ้งต่อต๋าต๋น พรานไพศาลบ่จารีบดันกว่าเตียวไป บ่นานเต้าใดก็ฮอดสู่ยังตี้อยู่บุครณี พรานดงรีหิวหอดก็ยังจอดบัดเดี่ยว ตี้ปื๊นไม้เขียวฮ่มกว้าง หิมต้าตั้งวังธารก็มีหั้นแลนา นิทธิตัง ขีญาอันกล่าว ยังนางมโนราปิ่นแก้ว ผูกสี่ต๋อนตี้นึ่ง ก็บังคมสมเร็จเสด็จ ญาติโยมสาธุชนตังหลาย ได้ติดต๋ามฮับฟังยังพระสัทธรรมเตสนา เรื่องนางมโนราปิ่นแก้ว ลำดับลำดามาเถิงยังผูกถ้วนตี้สี่ ต๋อนตี้นึ่ง ซึ่งเรื่องราวในต๋อนนี้ก็ได้กล่าวเถิงตี้เมืองปัญจลนคร ตี้พญานันตราชปกครองอยู่ บ้านเมืองฮ้อนฮ้าย สาเหตุเพราะผู้ปกครองหัวหน้าบ่มีศีล บ่มีธรรม บ่ได้สนใจ๋ในบ้านในเมืองจะเป๋นจาใด เมาก็คุกเคล้า คุกเหล้าเคล้านารี บ่ได้สนใจ๋ได้ดีหยังกับปวงประชา สุดท้ายมา หมู่จาวบ้านจาวเมืองก็ปากั๋นหนี หนีออกบ้านออกเมืองไป ไปอยู่ตี้บ้านเมืองตี้เปิ้นมีความสุข โดยเฉพาะก็หนีกั๋นไปตี้เมืองอุตรนคร ก็พอดีเมื่อห่างบ้านห่างบ้านร้างนักขึ้นนักขึ้น พญาปัญจละก็ พญานันตะก็มาปรึกษามาถามมาเล่าข้าทาสบริพารเสนาอำมาตย์ว่ามันเป๋นจาใด อะหยังจาวบ้านจาวเมืองยังหนีละกั๋นไปติ๊กๆ บ้านห่างเมืองห่าง หมู่เหล่าเสนาอำมาตย์ก็กราบทูลว่าตี้เมืองอุตรนคร เปิ้นเป๋นเมืองตี้จุ่มเย็น เป๋นเมืองตี้อยู่แล้วมีความสุข จาวบ้านจาวเมืองซื้อง่ายขายคล่อง ไล่ล่องท่องเตียวไปไหนมาไหนสะดวกสบาย ประกอบกับมีหนองน้ำใหญ่ มีพญานาคจุมปูติป๋า ตี้ได้หื้อความชุ่มฉ่ำต่อบ้านต่อเมือง บ้านเมืองสงบสุขร่มเย็นดี พอพญานันตราชได้ยินจาอี้ ก็ถามเหล่าเสนาอำมาตย์ว่าจะมีวิธีก๋านใด ตี้เฮาจะสามารถฟื้นบ้านฟื้นเมืองเฮา หื้อจาวบ้านจาวเมืองปิ๊กมาเหมือนเก่าเหมือนเดิม เสนาอำมาตย์ก็ว่าต้องไปรบไปปราบ ไปกำราบปราบพญานาคตั๋วนี้ โอ้ แล้วใผจะไปอ่ะ ก็ต้องปกเป่าหาผู้อาสา จ๋นกระทั่งมีพรานคนนึ่งมาฮับอาสาตี้จะไปรบไปปราบ ป้อพญาก็ตกลง แล้วก็แบ่งปั๋นรางวัลหื้อ พรานก็เริ่มไปเดินต้าเดินตางไปจ๋นเถิงตี้อยู่ของพญานาค ไปนั่งเสกเป่าคาถา พญานาคก็บ่ออก ปรากฏว่าลืมของมันนึ่งก็คือยาติ๊บยาอย่างหมู่เนี่ย ก็เลยย้อนตี้จะไปเซาะหายุกหายาตี้จะเอามาใส่ แล้วก็ยังมีพรานแหมคนนึ่งอยู่ใก้ๆ หั้นน่ะ พรานคนนี้ก็ก่ำลังออกเซาะล่าสัตว์เหมือนกั๋น แต่ว่าปกติสิงสารสัตว์จะมีหื้อล่า แต่วันนี้เงียบปิ้งหวิ่นบ่อย ก่ำลังออกเซาะหา ระหว่างพรานคนนึ่งใจ๋บาปหยาบช้า ระหว่างพรานคนนึ่งใจ๋บุญ เอา ใจ๋ดี ใจ๋บุญ เรื่องราวจะเป๋นจาใด ก้อยติดต๋ามฟังยังนางมโนราปิ่นแก้ว ว่าจะเป๋นจาใด ก้อยติดต๋ามฟังกั๋นในต๋อนต่อไปเน่อ วันนี้ก็โป่งวางไว้แต่เพียงเต้าอี้ก่อน ฟังแล้วก็เก็บแกะกรไก เอาสาระแก่นสารน้อมนำไปคิดพิจารณาเน่อ อันเนี้ยญาติโยมตังหลายอยู่ตี้ไหนถ้าบ่มีศีลมีธรรมมันก็ฮ้อนฮ้าย อย่างตี้ธรรมเปิ้นถามน่ะ อะหยังตี้หอมไปทั่วโลก หอมตลบอบอวล บ่มีส่างซา นั่นก็คือรสกลิ่นของศีล ศีลธรรม หอมตลบอบอวล ใผมีศีลเข้าใก้เข้าไก๋เข้าใผได้หมดนะ เพราะเฮาบ่เคอะบ่เขิน เฮามีศีลมีธรรม มีความสงบเสงี่ยมเจียมตั๋ว ใผอยู่ใก้ก็เย็นใจ๋ ตรงกั๋นข้าม ถ้าบ่มีศีลบ่มีธรรมก็บ่มีใผใค่คบค้าสมาคมเน่อ ดังกำตี้เฮาได้ยินว่า ศีลธรรมไม่กลับมา โลกาจะวินาศ ดังนั้นก็ฝากไว้กับญาติโยมตังหลายในวันนี้เน่อ ก่อนตี้จะได้ตั๊กตายปี้น้องญาติโยมศรัทธาตังบ้านตังจอง ก็ขออนุญาตตั๊กตายปี้น้องครูบาอาจ๋ารย์ตังหน้าจอหน้าเฟซก่อนเนาะ วันนี้ก็หลวงหลาย เถิงครูบาอาจ๋ารย์ต้านเจ้า ศรัทธาญาติโยมได้เข้ามาติดต๋ามฮับชมฮับฟังกั๋นอย่างหลวงหลาย ก็ต้องขอกราบขอบพระคุณและขอบคุณตวยเน่อ ขอกราบน้อมนมัสการ ต้อนฮับต้านเจ้าหลวงป้อพระครูสถิตเจติยารักษ์ ต้านเจ้าคณะตำบลแม่แฝก สมภารเจ้าวัดเจดีย์แม่ครัว ขอโมทนาบุญกับหลวงป้อตวยเน่อ แม่จันดีรายงานเจดีย์แม่ครัวเปิ้นได้เจ็ดหลักอี้โล ลักษณะวาก็ได้บอกแม่จันดีไปแล้วว่า กราบเรียนต้านพระครูเน่อ เอาอันป๋ายมัน ป๋ายมันมาทำบุญตานในวังปี้พ่อง ตางปู๊นเปิ้นตึงปะเลอะแล้วเน่อ เจดีย์เงินปอ ใส่ล้อลากเล่นเนี่ย ขอบพระคุณหลวงป้อตวย เจริญปอนคุณโยมปัทมาแจมโร ยายเพลินเปื้อนเกษตร ก่ำลังฮับชมอยู่ เจริญปอนโยมชนจันทร์ซอนคำ เจริญปอนยายเพลินเปื้อนเกษตร แล้วก็มีโยม อย่างนี้มันเป๋นภาษาอังกฤษ อ่านบ่ได้ฮะ เหมาะภาษาอังกฤษก่ำลังฮับชม เจริญปอนปี้หนานล่า ปี้หนานจรัญ ปิยะจันทร์ อาสลม ดอยสิวเน่อ ก่ำลังติดต๋ามฮับชมฮับฟัง เจริญปอนโยมปี้หมอมัทนาอำพันธ์ สาธุ เจริญปอนเน่อ เจริญปอนโยมป้อเลี้ยงธนวัฒน์ แม่เลี้ยงทัศน์พิชา สุสิงห์คำเน่อ ป้อเลี้ยงก็พิมพ์คอมเมนต์ เป๋นก๋ำลังใจ๋ ขอบพระคุณกับป้อเลี้ยงตวยเน่อ ตึงวันตึงวัน ได้เป๋นก๋ำลังใจ๋ตังเสียงและภาพ ขอบคุณ เจริญปอนคุณโยม อย่างนี้คุณโยมอะไรเอ่ย ชวนพิษ แสงคำดี ก่ำลังฮับชม เจริญปอนโยมแม่จันดี วิสุทธินันท์ กราบไหว้สาเจ้า เจริญปอน เจริญปอนเสือใต้เน่อ แม่ปราณี พยัคฆไคหพล กราบไหว้สาเจ้า สาธุ เจริญปอนโยมจันฉาย จันสาย แปงหลวง เจริญปอนโยมตู่ โยมสุรัตน์ เสาคำ เจริญปอนแม่เลี้ยงทัศน์พิชา สุสิงห์คำ เจริญปอนแม่อุ๊ยน้องแฮกเกอร์เน่อ เจริญปอนโยมสังวาลย์ จันทร์แก่น เจริญปอนคุณโยมสลินทิพย์ บุญเลิศ เจริญปอนโยมเพชร แม่เพชร เจริญปอนคุณโยมแม่สุปราณี รูมา ก่ำลังฮับชมฮับฟัง กราบไหว้สาเจ้า สาธุ เจริญปอนโยมพิมพ์ บุญใหญ่เน่อ ปิ๊กเจียงฮายแล้วยัง วันนั้นหันว่าขับรถเวียงป่าเป้าฝนตก ปิ๊กเจียงฮายแล้วเนาะ อากาศตางแม่สายถ้าจะเย็นเนาะ ข่อยเปิ้นน่ะ อากาศเย็นนี่ม่วน ตุ๊ลุงชอบเย็นๆ นะ ม่วนดี มันบ่านี้ มันห่มผ้าห่มหยังสบาย โยมเพชรกราบไหว้สาเจ้าตุ๊ลุงในวัง สาธุ เจริญปอนโยมปี้อัญชลี คำกิตติเน่อ สาธุ อนุโมทนาบุญทุกท่านตี้ติดต๋ามฮับชมฮับฟังเป๋นก๋ำลังใจ๋อยู่ตางหน้าจอเฟซบุ๊กไลฟ์สดอยู่ในเวลานี้ ก็ขอบคุณแถมครั้งนึ่งเน่อ กับญาติโยมตี้ร่วมโมทนาบุญกุศลกับตางวัดวังสิงห์คำ ได้ฮ้ายได้ฮอมกฐิน ได้ฮ้ายได้ฮอมงานหยังต่างๆ ตี้ตุ๊ลุงนำบุญมาฝากเป๋นสะพานบุญ ขอบคุณทุกท่านตวย มีงานบุญอันใดญาติโยมก็ร่วมกั๋นโมทนาบุญ ปัจจัยทุกบาททุกสตางค์ บ่ต้องกั๋วสูญหินสูญดินสูญทรายเน่อ ตุ๊ลุงได้จดเอาลายหมายเอาจื้อของญาติโยมศรัทธานาบุญทุกท่าน ได้นำไปใจ๊ต๋ามวัตถุประสงค์ของญาติโยมศรัทธา และในต๋อนนี้เฮาก็ยังอยู่ในช่วงของก๋านปรับปรุงพัฒนาวัดกั๋นอย่างยกใหญ่ ทุกซอก ทุกมุม เผียวกวาดทำความสะอาด ต๋อนนี้ก็ใก้ละ เหลือเวลาแถมบ่กี่วัน ตี้เปิ้นจะมีก๋านมาตรวจ ประเมินผลโครงการวัดประชารัฐสร้างสุข ซึ่งก็เป๋นระดับภาคระดับหน ตี้เปิ้นจะมาตรวจในวันตี้ 18 นี่ ตุ๊ลุงก็ต้องเตรียมงานตลอด บางวันก็หาย บางวันก็เป๋นเทปเนาะ ก็คลื่น 96 เฮาก็เหมือนกั๋น บางเตื้อก็ได้ฟัง บางเตื้อก็เป๋นเทป ก็ขอสุมาอภัยตวย แล้ววันตี้ 18 ก็น่าจะโล่งละ ไปตรวจผ่านบ่ผ่านก็จ้างมันเต๊อะ บ่ได้หวังหมู่นั้น หื้อมันแล้ว เพราะต๋อนนี้ก็ทำให้ดีที่สุด ต๋ามก๋ำลังสติปัญญาความสามารถ ตี้สำคัญก็มีญาติโยมได้หื้อก๋ำลังใจ๋อุปถาก และโดยเฉพาะก็ต้องอนุโมทนาขอบคุณขอบใจ๋เป๋นอย่างยิ่งกับโยมป้อเลี้ยงแม่เลี้ยง คือโยมป้อเลี้ยงธนวัฒน์ แม่เลี้ยงทัดพิชา สละก๋ำลังก๋ายก๋ำลังทรัพย์ ร่วมแรงร่วมใจ๋ อย่างกฐินตี้ผ่านมา ก็ได้ฮับเมตต๋ากับโยมป้อเลี้ยงแม่เลี้ยง ตึงหมดตึงมวล ตึงต้นกฐิน ตึงทำอาหารก๋านกิ๋น ตึงประดับตกแต่งสะปะสะปัน ก็เป๋นเงินงบประมาณ 400,000 กว่าบาท ก็ขอขอบคุณ และก็หื้อฮอมไปเรื่อยๆ ตุ๊ลุงใค่ได้อะหยัง ตุ๊ลุงจะแป๋งอะหยัง บอกเปิ้นก็หื้อฮอม จ้วยกั๋นไป นี่ก็ขอบคุณตวยเนาะ เอาละ เวลาก็เหลือน้อยเดียว จะได้ตั๊กได้ตาย ได้อู้ได้จ๋ากับปี้น้องศรัทธาตี้ฟังจากตางสถานีวิทยุตางบ้านตางจอง ก็อย่างตุ๊ลุงบอกเนาะ ป้ออุ๊ยแม่หม่อน พยายาม ยามอะหยังตุ๊ลุง พยายามเข้าไปดู หรือหื้อลูกหื้อหลานตั้งหน้าจอถ้ามีโทรศัพท์นะ ไปติดต๋ามฮับชมฮับฟังกั๋นตางเฟซบุ๊กพ่อง ไปตางนี้พ่อง เพราะในอนาคตกาลมันไม่แน่นอน ก๋านสื่อสารต่างๆ มีก๋านเปลี่ยนแปลงไปตลอด อย่างสถานีวิทยุเนี่ย ประมาณปี๋หน้า 67 66 หรือ 67 อาจจะมีก๋านปรับเปลี่ยนคลื่นความถี่ คือลดความถี่ลงนะ เมื่อลดความถี่ลง มันก็ไปบ่ไก๋ ปี้น้องตางไก๋ก็จะบ่ได้ยิน เพราะนั้นก็พยายามเนี่ย อย่างเฟซบุ๊กนี่เปิ้นจะหันกั๋นทั่วโลกเนาะ ก็ฝากไว้ตวย เจริญปอนโยมป้อเลี้ยง ครับ ไหว้สาครับ ไหว้สาครูบาต้านเจ้า วัดวาเนาะ ไหว้สานักศีลนักบุญตวย โอ้ สิ่งเหนือนี่มาว่าได้เจ็ดหลักอะ ไหว้สา นั่นน่ะ เนาะ เอาเปิ้นได้เจ็ดหลัก บุญบารมีเอามีแค่หกหลักอะเนาะ ไหว้สา ปี๋หน้าจะเอา 15 หลัก ปี๋หน้าเอา 15 หลัก เอาสิ่งเหนือเสือใต้มาชุมนุมกั๋นเนาะ อันโดยเฉพาะเสือใต้เปิ้นงอนน่ะ งอนแล้วก็ไม่งามอย่าง งอนนักเนาะ เออ นั่นน่ะ ใต้นางฟ้า สาธุ นางฟ้าสายบุญเนี่ย งอนดีเนี่ย นางฟ้าสายบุญ สาธุครับ ไหว้สา สาธุ อนุโมทนาป้อเลี้ยงเนาะ ดูแลสุขภาพตวย สาธุ ไหว้สาครับ สาธุ ขอบคุณกับโยมป้อเลี้ยงธนวัฒน์ ได้โทรมาหื้อก๋ำลังใจ๋ อันเนี้ยคือก๋ำลังใจ๋ ก๋ำลังทรัพย์ ครั้งยิ่งใหญ่ตี้เปิ้นได้อุปถัมภ์บำรุงกั๋นมา อ้าว ใผจะอู้ตวยแหมเข้ามาเน่อ เหลือเวลาแถม 3 นาทีสุดท้าย จะได้ร่ำได้ลาได้จากกั๋น ก็เดี๋ยวตุ๊ลุงก็ได้ประกาศ ฮัลโหล ฮัลโหล เสียงต๋ามสาย ฮ้องศรัทธามาจ้วยก๋านจ้วยงานวัด ประกาศขวายเปิ้นก็บ่ได้ยิน อันจะประกาศเจ๊าเน่อ ก็ 6 โมงก็ต้องมานั่งหน้าเครื่อง เริ่มแต่คืนนี้ก็จ๋ำวัดกระปิดกระปอยแหมเนาะ นอน เพราะไปจ๋ำวัดเมื่อวันไปพ่อง มันเริ่มจะเข้าตี้ไป อ่ะ มาละ เปิ้นเล่าขวนหัว ฮ้อนโก้นโว่โว่ เอาว่า เจริญปอน สาธุเจ้า เลี้ยงว่า แต่วัดนี่นะ ได้หกป๋าย ก็ดีหรอก ก็ห้องเสื่อง ก็ห้องแม่เลี้ยงปราณีก็ไปเป๋นแสนปุ้นละโล แล้ว อัน พวกเจ้าภาพก็เอาไปหลายเจ้า เออ ดีละ ว่าแต่จ้วยกั๋นไปนักพ่องน้อยพ่องเป๋นหยัง มีผึ้งน้อยบริษัทชินโชติ แล้วก็ โอ้ น่ะเศรษฐีเงินบูดน่ะ บริษัทชินโชติ แล้วก็ โด่ ต่างงานใต้ อันนี้ได้ของบริษัทสุสิงห์คำอะ บริษัทนั้นก็เหลือละกะ มันไปเหลือหั้น ของเปิ้นขนาดผึ้งน้อย เออ ใค่หันเป๋นปี๋นะ ป้อเลี้ยงน่ะ ใค่หันกับปะหอปะเลอะ มื้อก่อย เออ มื้อก่อยติดอะ อ่ะ สาธุ อนุโมทนาบุญเน่อ วันนี้ต้านบ่ไปไหนกะเจ้า ไปไหนบ่ได้เตื้อ จ๋นแล้ววันตี้ 18 ปู้นก่อน เตรียมงานเนาะ เปิ้นมาตรวจเนาะ เออ ผ่อในเฟซบุ๊กหั้นกะ ทำไปเรื่อยๆ ก็ดีเจ้า น้ำหนักลดลง ต๋าลุกจะโบน ตุ๊วันนี้อัน เอากำเดียวอะ โอ้ เออ ไปตางไหนเปิ้นก็ฮ้องตุ๊ไปเฮ้ตุ๊ไปปู้น เออ นั่นน่ะ เออ นั่นน่ะ ชีวิตของตุ๊ อ้าว ขอบคุณ สาธุ อนุโมทนาเน่อ เจ้า สาธุ สาธุ เจ้า ขอบคุณโยมแม่ปราณี พญาไคหาพล เอา จันทร์คำว่าจะใด ไหว้สาเจ้า ฟังอยู่เน่อ เจ้า เตี้ย ฮะ ไหว้สาเจ้า ฟังอยู่เน่อ ดักปิ้งจันทร์คำ ขอบคุณ อนุโมทนา มาละสามสาย อ้าว มีแหมก่อ ก่ำลังมีสามสาย สายตี้นึ่ง โยมป้อเลี้ยงธนวัฒน์ สุสิงห์คำ สายตี้สอง แม่เลี้ยงปราณี พยัคฆ์ไคหพล หนองแต้น สายตี้สาม เด็กหญิงจันทร์คำ แสงบุญ มีพระพุทธ พระธรรม พระสงฆ์ ครบรัตนะตังสาม อันตี้สี่ ตี้ห้า มีก่อ เหลือเวลาอีก 2 นาทีสุดท้าย หายไป ตางวิทยุเนาะ ตางเฟซเปิ้นขึ้นมาโละๆ แต่ตางวิทยุมีไหม ใครฟังอยู่บ้าง ตี้อื่นมีใผพ่อง โทรศัพท์รายงานโตมา หายเต๊อะเนาะ หายเต๊อะ หายมันหายละ เดี๋ยวปี๋หน้ามันตึงได้หาย ปี๋หน้าก็ตึงบ่ได้ยินกั๋นละ เจ้าตุ๊ลุงปอไปเนี่ยนะ อย่างตี้บอกไป ความถี่ลดลง แล้วจะไปร้องไห้นะ มีหยังก็โทรเข้ามา อู้จ๋าหื้อก๋ำลังใจ๋กั๋น มีแล้วเนาะ มีก็ได้ล่ำได้ลา เหลือเวลา 2 นาที เผื่อตางสถานีเปิ้นมีข่าวประชาสัมพันธ์กั๋นเนาะ วันนี้กราบขอบพระคุณทุกท่านทุกคนตี้ได้ บ่ตันละแม่จันดี เวลาหมดละ ตี้ได้หื้อก๋ำลังใจ๋ ได้ติดต๋ามฮับฟังฮับชมกั๋นเนาะ ก็ขอความสุขสวัสดีจุ่งบังเกิดมีกับครูบาอาจ๋ารย์ต้านเจ้า พระเจ้าพระสงฆ์องค์เณร ญาติโยมศรัทธานาบุญตังหลาย อยู่ดีมีสุขเหมือนกั๋นจุ๊ต๋นจุ๊องค์เนาะ มีความกึ๊ดปรารถนาสิ่งใดก็ขอหื้อสมดั่งความมุ่งมาดปรารถนา เจริญไปด้วยอายุ วรรณะ สุขะ พละ เหมือนกั๋นจุ๊ต๋นจุ๊องค์ จุ๊ผู้จุ๊คนเนาะ จัตตาโร ธัมมา วัฑฒันติ อายุ วัณโณ สุขัง พลัง